양재에 있는 부타라멘 전문점 카주하루입니다. 조그만한 라멘집인데 오픈런 할 정도로 손님이 많더라고요. 라멘은 부타라멘 한 가지로 육수는 시오, 슈유 중에 고르면 됩니다. 국물이 정말 맑고 깔끔한 맛인데 얇은 삼겹차슈랑 면이랑 싸먹으면 정말 해장되는 깔끔함이었어요. 올릴 때쯤엔 갓장아찌랑 유자 소스를 풀어서 먹으면 새로운 맛이 나더라고요. 라멘 좋아하시면 꼭 방문해보시고 오늘도 맛있게 보셨으면 조태꾸 부탁드려요.